저는 지금 제 집 거실에 앉아 있습니다. 미국 캘리포니아 작은 교외 도시. 창밖으로 따뜻한 햇살이 들어옵니다. 커피를 마시면서 오래된 사진 한 장을 보고 있습니다. 흑백 사진, 낡고 구겨진 사진. 사진 속에는 제가 있습니다. 갓난아기였던 저, 그리고 저를 안고 있는 미군 장교, 제 양아버지였습니다. 이 사진을 볼 때마다 생각합니다. 그날의 일을, 그 겨울의 일을. 그 이야기를 하려면 시간을 거슬러 올라가야 합니다. 아주 오래전으로, 양아버지가 돌아가시던 날로. 네가 알아야 할 이야기가 있다. 양아버지가 말씀하셨습니다. 가을이었습니다. 이미 많은 세월이 근 뒤였습니다. 양아버지는 병원 침대에 누워 계셨습니다. 의사는 이미 말했습니다. 시간이 얼마 남지 않았습니다. 양아버지의 손을 잡았습니다. 차갑고 마른 손이었습니다. 한때 저를 안아올리던 그 손, 이제는 떨리고 있었습니다. 너는 한국에서 태어났단다. 양아버지가 천천히 말씀하셨습니다. 전쟁이 한창이던 겨울, 한국 전쟁 중이었지. 저는 그 사실을 알고 있었습니다. 제가 입양을 하는 것도, 한국에서 왔다는 것도. 하지만 그날 양아버지가 말씀하신 것은 제가 전혀 몰랐던 이야기였습니다. 나는 그때 젊은 소위였어. 미 육군 부대 차량을 몰고 강원도 산골 마을을 지나가던 중이었지. 양아버지의 목소리가 떨렸습니다. 폭설이 내리고 있었어. 앞이 보이지 않을 정도로. 그런데 차가 고장이 났어. 다리 근처에서 낡은 돌다리였지. 나는 차에서 내려 엔진을 고치려고 했어. 그때 들렸어. 양아버지가 눈을 감았습니다. 아기 울음소리가. 저는 숨을 멈췄습니다. 처음에는 바람소리인 줄 알았어. 하지만 계속 들렸지. 분명한 울음소리. 나는 손전등을 들고 소리를 따라갔어. 다리 밑으로 눈을 헤치며. 양아버지가 눈을 떴습니다. 눈물이 고여 있었습니다. 그리고 그곳에서 말이 끊겼습니다. 나는 그걸 봤어. 양아버지의 이야기는 계속되었습니다. 다리 밑은 어두웠습니다. 눈이 쌓여 있었습니다. 손전등 불빛이 흔들렸습니다. 그리고 그 빛 속에 한 여자가 보였습니다. 눈 속에 파묻혀 있었습니다. 얼굴과 어깨만 간신히 드러나 있었습니다. 벌거벗은 어깨였습니다. 여자는 죽어 있었습니다. 눈을 감고 고개를 숙인 채. 하지만 그 여자의 품에 옷으로 꽁꽁 쌓인 무언가가 있었습니다. 아기였습니다. 울고 있는 아기, 살아있는 아기. 양아버지는 다가갔습니다. 무릎을 꿇었습니다. 여자의 옷은 모두 벗겨져 있었습니다. 그 옷들이 아기를 감싸고 있었습니다. 겹겹이, 층층이, 겉옷, 속옷, 마지막 한 겹까지. 여자는 아무것도 걸치지 않은 채 그 추위 속에서 아기를 품에 안고 얼어 죽어 있었습니다. 나는 그때 알았어. 양아버지가 말씀하셨습니다. 그 여자가 무엇을 했는지. 혼자서 아기를 낳았어. 다리 밑에서 도움도 없이. 그리고 알았겠지. 이 추위 속에서 아기가 살 수 없다는 걸, 옷이 없으면 죽는다는 걸. 그래서 벗었어. 자기 옷을 하나하나 전부. 그리고 그걸로 아기를 감쌌어. 자기는 벌거벗은 채로. 나는 손전등으로 주변을 비췄어. 발자국이 있었어. 한 사람의 발자국. 혼자 걸어온 발자국 만삭의 몸으로. 눈길을 혼자 어디로 가려던 걸까? 피난처를 찾으려던 걸까? 그런데 진통이 시작됐겠지. 여기서 주변엔 아무도 없었어. 마을은 텅 비어 있었어. 전쟁 때문에 모두 떠난 후였어. 그 여자는 혼자였어. 완전히 혼자. 그리고 그곳에서 아기를 낳았어. 도움도 없이 맨손으로. 양아버지의 목소리가 갈라졌습니다. 아기를 낳고 나서 그 여자는 알았을 거야. 이대로면 아기가 죽는다는 걸. 그래서 선택했어. 자기 목숨 대신 아기의 생명을. 옷을 벗으면서 알았을 거야. 자기가 죽는다는 걸. 그래도 벗었어. 끝까지. 그리고 아기를 품에 안았어. 마지막까지 천이 남아있는 동안 최대한 오래 그렇게 죽었어. 눈 속에서 혼자. 양아버지가 고개를 돌렸습니다. 나는 목소리가 떨렸습니다. 그날 이후로 한 번도 그 여자를 잊은 적이 없어. 평생을 살았지만 그 장면만큼 강렬한 건 없었어. 전쟁도 봤어. 죽음도 많이 봤어. 하지만 그 여자만큼은, 내 어머니만큼은 잊을 수가 없었어. 저는 그 이야기를 들으면서 아무 말도 할 수 없었습니다. 나는 아기를 데려왔어. 양아버지가 말씀하셨습니다. 그게 너였어. 그 여자를, 네 어머니를 나는 눈으로 덮어드렸어. 그게 내가 할 수 있는 전부였어. 신원을 확인할 방법이 없었어. 전쟁 중이었고 모든 게 혼란스러웠어. 하지만 한 가지는 확실했어. 그 여자는 영웅이었어. 내 어머니는 영웅이었어. 저는 그제야 입을 열었습니다. 저는 목소리가 나오지 않았습니다. 저는 평생 어머니를 원망했어요. 양아버지가 고개를 돌렸습니다. 버렸다고 생각했어요. 필요 없어서 버렸다고. 어렸을 때요. 제가 다르다는 걸 알았을 때 처음으로 생각했어요. 내 어머니는 나를 버린 여자다. 그 생각이 박혔어요. 좋아지지 않았어요.
학교에서 아이들이 물었어요. 너는 어디서 왔어? 저는 대답할 수 없었어요. 집에 돌아와서 울었어요. 그리고 생각했어요. 내 어머니는 비겁한 사람이다. 친구들이 가족 이야기를 했어요. 저는 끼지 못했어요. 그날 밤, 저는 어머니라는 단어를 입 밖에 내지 않기로 했어요. 일부러 한평생을 제 아이가 태어났을 때도 품에 안고 생각했어요. 나는 절대 이 아이를 버리지 않을 거라고. 그리고 다시 화가 났어요. 어머니에게, 저를 버린 그 사람에게 어머니의 얼굴을 상상하는 게 싫었어요. 꿈에 나올까봐 무서웠어요. 만나고 싶지 않았어요. 눈물이 쏟아졌습니다. 그렇게 살았어요. 돌이킬 수 없을 만큼 오래. 하지만 그게 아니었네요. 어머니는 저를 버린 게 아니었어요. 저를 살린 거였어요. 자기 목숨을 주면서 양아버지가 제 손을 잡았습니다. 미안하다. 진작 말해줬어야 했는데 네가 그렇게 오래 어머니를 원망하며 살게 해서. 저는 고개를 저었습니다. 아니에요. 잘못은 제가 했어요. 저는 몰랐어요. 진실을, 어머니의 사랑을. 양아버지는 마지막 힘을 다해 말씀하셨습니다. 한국에 가거나 그 다리에 가보거라. 내 어머니가 거기 계신단다. 양아버지는 얼마 후 돌아가셨습니다. 장례를 치르고 한참이 지났습니다. 저는 결심했습니다. 그 다음 해봄, 저는 한국행 비행기에 올랐습니다. 공항에 도착했을 때 이상한 느낌이 들었습니다. 낯선데 낯설지 않았습니다. 공기가, 냄새가 어딘가 익숙했습니다. 양아버지가 남긴 기록을 따라 저는 강원도의 작은 마을로 향했습니다. 다리에서 택시가 멈췄습니다. 여기에요. 기사분이 말씀하셨습니다. 창밖으로 다리가 보였습니다. 낡은 돌다리, 세월이 스며든 다리, 손이 떨렸습니다. 심장이 빠르게 뛰었습니다. 차에서 내렸습니다. 주변은 조용했습니다. 산으로 둘러싸인 시골 마을, 작은 개울이 흐르고 있었습니다. 저는 천천히 다리로 걸어갔습니다. 다리 위에 섰습니다. 난간을 잡았습니다. 아래를 내려다봤습니다. 다리 밑이 보였습니다. 저기, 중얼거렸습니다. 저기에서 다리 옆으로 내려가는 길을 찾았습니다. 풀과 돌 사이로 난 좁은 길, 한 걸음씩 내렸습니다. 다리 밑에 도착했습니다. 그늘진 곳, 축축한 땅, 돌과 자갈, 저는 그곳에 섰습니다. 여기였습니다. 이곳에서 수십 년 전, 전쟁의 겨울, 폭설이 내리던 그날 밤, 어머니는 혼자 있었습니다. 만삭의 몸으로 아무도 없는 이곳에서 저를 낳았습니다. 그리고 저를 살리기 위해 돌아가셨습니다. 무릎을 꿇었습니다. 차가운 땅에 손을 짚었습니다. 어머니, 평생 한 번도 제대로 불러본 적 없는 이름. 어머니, 목소리가 떨렸습니다. 저예요. 어머니가 살린 아이예요. 눈물이 쏟아졌습니다. 미안해요. 너무 오래 어머니를 원망했어요. 버렸다고 생각했어요. 사랑하지 않았다고 생각했어요. 어머니란 단어조차 입 밖에 내지 않았어요. 가슴이 터질 것 같았습니다. 하지만 그게 아니었네요. 어머니는 저를 위해 돌아가셨어요. 자기 목숨을 주셨어요. 그런데 저는 그것도 모르고 이렇게 오래 말이 끊겼습니다. 저는 천천히 외투를 벗었습니다. 바닥에 내려놓았습니다. 봄이었지만 다리 밑은 쌀쌀했습니다. 스웨터를 벗었습니다. 찬 공기가 피부를 스쳤습니다. 셔츠를 벗었습니다. 몸이 떨렸습니다. 어머니는 떨리는 목소리로 말했습니다. 이것보다 훨씬 더 추우셨겠죠. 몇 시간을. 아니, 계속 그렇게 계셨을 거예요. 그런데 옷을 다시 입지 못하셨어요. 왜냐하면 그 옷들은 저를 감싸고 있었으니까요. 저는 더 이상 견딜 수 없어서 옷을 다시 주워 입었습니다. 손이 너무 떨려서 단추를 채우기 힘들었습니다. 외투를 걸치고 나서야 조금 따뜻해졌습니다. 하지만 그 순간 깨달았습니다. 저는 살기 위해 옷을 입었지만 어머니는 살리기 위해 벗으셨다는 것을, 제가 따뜻해질수록 어머니는 차가워지고 있었다는 것을. 그날 밤 어머니는 제 숨을 대신 쉬어주신 것 같았습니다. 저는 바닥에 이마를 대었습니다. 어머니, 고맙습니다. 저를 낳아주셔서, 저를 살려주셔서, 저에게 생명을 주셔서 어머니 덕분에 저는 여기 있습니다. 살아서 숨 쉬고 있습니다. 한참을 그렇게 있었습니다. 얼마나 시간이 지났는지 몰랐습니다. 그저 어머니와 함께 있고 싶었습니다. 천천히 일어났습니다. 주변을 둘러봤습니다. 이곳은 슬픈 곳이 아니었습니다. 이곳은 사랑의 장소였습니다. 어머니가 저에게 생명을 주신 곳, 어머니가 저를 선택하신 곳. 다리 위로 올라갔습니다. 햇빛이 눈부셨습니다. 따뜻했습니다. 이 따뜻함, 어머니가 지켜주신 것입니다.
난간에 기댔습니다. 아래를 내려다봤습니다. 어머니, 약속할게요. 헛되이 살지 않겠어요. 어머니가 주신 이 생명 귀하게 쓰겠어요. 이제는 원망하지 않겠어요. 사랑하겠어요. 평생. 그 일이 있고 또 시간이 흘렀습니다. 저는 지금 다시 미국에 있습니다. 제 집에 제 가족과 함께. 하지만 저는 바뀌었습니다. 가끔 생각합니다. 만약 제가 어머니를 원망하지 않았더라면, 만약 제가 어머니란 단어를 일부러 피하지 않았더라면, 만약 제가 진실을 더 일찍 알았더라면 어머니는 이미 제 인생에 계셨을 텐데 그 시간들이 아깝습니다. 덜 할 수 없어서 더 아픕니다. 하지만 이제라도 알게 되어서 감사합니다. 저는 이제 압니다. 어머니가 누구였는지. 이름은 모릅니다. 얼굴도 모릅니다. 목소리도 모릅니다. 하지만 어머니가 무엇을 하셨는지는 압니다. 어머니는 저를 선택하였습니다. 자기 목숨보다 저를. 그것이 어머니의 사랑이었습니다. 평생 어머니를 원망하며 살았습니다. 하지만 이제는 다릅니다. 이제는 어머니를 사랑하며 삽니다. 감사하며 삽니다. 기억하며 삽니다. 매년 겨울이 오면 저는 한국으로 갑니다. 그 다리로. 그리고 다리 밑에 앉아서 어머니와 이야기를 나눕니다. 어머니, 저 잘 살고 있어요. 어머니가 주신 생명 헛되이 쓰지 않고 있어요. 제 아이들이 잘 자라고 있어요. 어머니의 손자들이에요. 어머니를 닮았을 거예요. 사랑하는 법을 배웠어요. 어머니께서 보여주셨으니까요. 어머니는 대답하지 않습니다. 하지만 저는 느낍니다. 어머니가 미소 짓고 계시는 것을. 잘했구나. 투어했어. 사랑한다. 바람이 불 때 저는 그것이 어머니의 손길이라고 생각합니다. 햇빛이 얼굴을 비출 때 저는 그것이 어머니의 따뜻함이라고 생각합니다. 제 심장이 뛸 때 저는 그것이 어머니의 생명이라고 생각합니다. 어머니는 죽지 않았습니다. 어머니는 제 안에 살아 계십니다. 제 숨결 속에, 제 심장 박동 속에, 제 존재 자체 속에. 그것이 어머니가 주신 선물입니다. 평생 어머니를 원망하며 살았습니다. 돌이킬 수 없을 만큼 오래 지나서야 진실을 알게 되었습니다. 너무 늦었습니다. 어머니를 만날 수 없습니다. 고맙다는 말을 직접 전할 수 없습니다. 하지만 저는 압니다. 어머니는 이미 알고 계신다는 것을, 제가 사랑한다는 것을, 제가 감사한다는 것을, 제가 어머니를 자랑스러워한다는 것을. 그리고 언젠가 제 생이 끝나는 날 저는 어머니를 만나러 갈 것입니다. 그때는 평생 받지 못한 그 품에 안기겠습니다. 어머니, 왔어요. 오해해서 미안했어요. 하지만 이제는 알아요. 어머니가 얼마나 저를 사랑하셨는지. 그러면 어머니는 미소 지으실 것입니다. 그래, 내 아들아, 이제 괜찮구나. 잘 살았구나. 그날까지 저는 어머니가 주신 이 생명으로 최선을 다해 살겠습니다. 어머니, 사랑합니다. 돌이킬 수 없을 만큼 오래 원망해서 미안했습니다. 이제는 사랑합니다. 영원히.